ދިޕްލަސްގެ މިގަޑީގެ ހެޑްލައިންސްގަ. Convention on the Elimination of All Forms of Discrimination Against Women ނުވަތަ ސީޑޯ މުއާހަދާއަށް ރާއްޖޭން ހުށަހަޅާފައިވާ ބައެއް އިއުތިރާޒްތައް ނެގުމަށް ސަރުކާރުން ނިންމައިފި. ރައީސް އޮފީހުން ބުނީ، މިގޮތަށް ނިންމީ އިއްޔެ ބޭއްވެވި ވަޒީރުންގެ މަޖިލީހުގެ ޖަލްސާގަ މިނިސްޓްރީ އޮފް ލޯ އެންޑް ޖެންޑާއިން ހުށަހެޅުއްވި ކަރުދާހާ ބެހޭގޮތުން އެމަޖިލީހުގަ މަޝްވަރާ ކުރުމަށް ފަހު ކަމަށް. އަންހެނުންނާ ބެހޭ ގައުމީ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ ގޮންޖެހުންތަކެއް އެބަ ހުރި ކަމަށާ، އެ ގޮންޖެހުންތައް ނައްތާލުމަށް ގިނަ މަސައްކަތެއް ކުރަމުން އަންނަ ކަމަށް އެޓާނީ ޖެނެރަލް މުހައްމަދު އަނިލް ވިދާޅުވެއްޖެ. ބައިނަލްއަޤްވާމީ އަންހެނުންގެ ދުވަސް ފާހަގަކުރުމަށް ދަރުބާރުގޭގަ ރޭ ބޭއްވި ޖަލްސާގަ ވާހަކަފުޅު ދައްކަމުން އަނިލް ވިދާޅުވީ، އަންހެނުން ބާރުވެރި ކުރުމަކީ ސިޔާސީ ކަންކަމުގަ އަންހެނުންނަށް ބައިވެރިވުމަށް ފުރިހަމަޔަށް އެއްބާރުލުންދީ ފުރުސަތުތައް ތަނަވަސްކޮށްދިނުން ކަމަށް. ޕީޕީއެމް ތާއީދުކޮށްގެން މަޖިލީހުގެ ރައީސްކަމަށް ގެނެސްފައިވާ ޢަބްދުﷲ މަސީހު އެ މަގާމުން ވަކިކުރެވިދާނެ ކަމަށް ގަބޫލު ނުކުރައްވާ ކަމަށް ޕީޕީއެމްގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރ އަޙްމަދު ނިހާން ޙުސެން މަނިކް ވިދާޅުވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުﷲ މަސީހުގެ އިތުބާރު ނެތްކަމަށް އެމްޑީޕީން، މާފުކުރައްވާ، އެމްޑީޕީން ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅުމާ ގުޅިގެން ނިހާން ކުރެއްވި ޓްވީޓެއްގަ ވިދާޅުވީ، ރައްޔިތުން މަޖިލީހުގެ 52 މެމްބަރުން ތިއްބެވީ ޕީޕީއެމްއާ އެއްކޮށް ކަމަށް. މެކްސިކޯގެ އެންމެ ބޮޑު ޑްރަގް ލޯޑް ކަމަށްވާ ޖޯކިން މަޝްހޫރު ނަމުން ނަމަ، އެލް ޗަޕޯ ގަޒްމަންއަށް ސެކިއުރިޓީ ދަށްކުރުމުގެ އިޝާރާތެއް އެ ގައުމުގެ ސަރުކާރުން ދީފި. ނޫސްވެރިންނާ ވާހަކަދައްކަމުން މެކްސިކޯގެ ނޭޝަނަލް ސެކިއުރިޓީ ކޮމިޝަނާ ރެޓާނޯ ސޭލްސް ބުނީ، ސެކިއުރިޓީ ވަރުގަދަކުރުމުގެ ސަބަބުން ސަރުކާރުން އެލް ޗަޕޯއަށް އުނދަގޫތަކެއް ދިނުމަށް ނުވިސްނާ ކަމަށާ، އޭނާގެ އަންހެންދަރި މީޑިއާތަކުގަ ދައްކަނީ ސާބިތު ނުހިފޭ ދޮގު ވާހަކަތަކެއް ކަމަށް. ނޫން މާފަރު އެއާޕޯޓާ ގާފްދާލް މާވަރުލު އެއާޕޯޓަށް ބިޑް ކުރުމަށް ކުންފުނިތަކެއް ޝޯޓްލިސްޓްކޮށް ފުރުސަތު ދީފި. ރީޖަނަލް އެއާޕޯޓްސްއިން ބުނީ މާފަރުގަ ޑޮމެސްޓިކް އެއާޕޯޓެއް ހަދަން ޝައުގުވެރިކަން ފާޅުކުރި އަށް ފަރާތުގެ ތެރެއިން ހަ ފަރާތަކަށް ޕްރޮޕޯސަލް ހުށަހަޅަން ދައުވަތު ދީފަވާނެ ކަމަށް. އޭއެފްސީ ކަޕްގަ އިއްޔެ ހަވީރު އެއްލަނޑު ސުންލަނޑުން ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް އަތުން ފިލިޕީންސްގެ ކާޔާ އެފްސީ މޮޅުވެއްޖެ. ކުޅުނު ދެ މެޗުން ލިބުނު ހަތަރު ޕޮއިންޓާއެކު ގްރޫޕް އެއްވަނައިގަ އޮތީ ބެލަސްޓިއާ. ދެން ނިމުނީ އިނގޭ، އަވަހަށް ދޭ ގޭމް ކުޅެ. އޮންލައިން ގޭމް ކުޅުއްވުމަށް އެންމެ ފުރިހަމަ 3G އަދި 4G ޑޭޓާ ޕްލޭންތައް. ޓަޗް. ދިރާގު. 14 އަހަރުގެ ތަޖުރިބާޔާއެކު ހިޓާޗީ އަދި ފިލިޕްސް އިލެކްޓްރޯނިކްސް އައިޓަމްސްތަކުގެ ފުރިހަމަ އާފްޓަ ސޭލްސް ސަރވިސް އެންމެ ފަހުގެ ވަސީލަތްތަކާއެކު. މަކީޓާ މަރުކާގެ ހުރިހާ އުފެއްދުންތަކަށް ބޭނުންވާ ސްޕެއާ ޕާޓްސްގެ އިތުރުން ތަޖުރިބާކާރު ޓެކްނީޝަނުންގެ އަވަސް ޚިދްމަތްތައް. ހިޓާޗީ އެއާ ކޮންޑިޝަންސް އިންސްޓޯލް ކޮށްދިނުމާއި އެއް އަހަރާ ހަ މަސް ދުވަހުގެ ފްރީ އާފްޓަ ސޭލްސް ސަރވިސް. އެސްޓީއޯ ސަރވިސް ސެންޓަރ، ހަވީރީ ހިނގުން.